유다 TV. 안녕하세요, 친구들. 오늘 방글대장 뿡뿡이 만들기를 해볼 거예요. 그럼 이제부터 시작. 고고. 안녕 유나야. 안녕, 코코몽. 안녕. 있잖아, 우리 뭐 신기한 거 만들어 보자. 오늘. 방글대장 뿡뿡이 만들기. 그래, 좋았어. 그럼 우리 방귀대장 뿡뿡이 한번 만들어 볼게요. 짜잔. 이게 뭘까요? 방글대장 뿡뿡이 만들기. 한번 보여줄까요, 친구들? 뿡뿡뿡 방귀대장 만들기. 슬라임인데, 액체 괴물인데 방귀가 나온대요. 방귀? 냄새가 나? 냄새가 난대요. 진짜 냄새가 나? 그런가 봐요. 우리 한번 그럼 지금부터 시작해 볼까요? 네. 유나가 열어주세요. 냄새 안 나요. 냄새가 안 난다고. 이것 봐. 우와, 뭐가 있어요? 아들. 뭐야? 어디 있다? 오유. 정말 날이 했다. 그러면 우리 이 안에 뭐가 있는지 한번 볼까요? 정전지 물기, 네. 장갑, 색소. 엄마 혼자는 물인가 봐. 그런가 봐. 용기. 막대기 2개, 3개. 막대기 3개. 그다음에 숟가락. 자동 잡기 가루. 비닐. 이렇게 들어있어요. 자, 여기 용기에 물을 담았어요. 물을 요 통 2번 하고 반 정도 넣었어요. 그 다음에 여기다가 색소를 내가 5방울 떨어뜨릴 거예요. 누르면 한 방울. 우와! 자, 이제 누나가 4방울 하는 거야. 자, 2방울 했고요. 땀물. 됐다. 5방울 눌렀죠? 네. 네. 그 다음에 조심하세요. 아니요. 이거로 살살 저어주세요. 잘 저어주세요. 친구들 이렇게 물에 색소를 넣어서 초록색 물을 만들어봤죠? 이게 슬라임이 될 거예요. 슬라임. 자, 사전잡기 가루를 한 숟가락 여기다 넣어줄 거예요. 나도. 한 숟가락 넣어줄게요. 케이크 같아. 섞어. 섞어줄 거예요. 이렇게 잘 섞어줄게요. 이게 똥색깔. 전자레인지에 돌려서 갖고 올게요. 네. 전자레인지 돌렸더니 이렇게 걸쭉해졌어요. 빨간색 가루 색소도 넣어서 이렇게 빨간색으로 사전잡기 가루를 넣어서 만들어 봤어요. 이것도 전자레인지에 돌릴 거예요. 또? 네, 또 돌리러 가요. 고고싱! 자, 짜잔! 전자레인지에서 나온 액체기물. 액체기물! 짜잔, 한번 만져보세요. 식었죠? 어때요? 끈적끈적해요? 우리 그러면 자, 여기 통에다가 여기 위에 살짝 얹어주세요. 얹어주세요. 자, 손가락으로 눌러보세요. 어때요? 방금 소리 나죠? 다시
다시 한번. 자, 친구들 잘 들어보세요. 방귀 소리가 납니다. 자, 이거 눌러주세요. 다시 한번 해봐가지고 해봐. 친구들 소리 크게 들리게. 준비 시작. 자, 또 방귀 소리 한 번 더 들려주세요. 자. 또 한 번 들려볼까요? 녹색 액체 괴물의 방귀 소리. 오이. 자, 하나씩 순서대로 해주세요. 어떤 소리가 나는지. 오? 그리고 빨간색. 친구들 됐었나요? 또 재밌는 장난감을 보여줄게요. 친구들 안녕, 구독도 꼭꼭 눌러주세요. 그런 다음에 또 만나요. 하트 뿅뿅뿅. I love you. 구독을 꾹꾹 눌러주세요. 그럼 다음에 또 만나요. 안녕.